నమస్కారం. మన దేశ ఎయిర్ క్రాఫ్ట్ ఇండస్ట్రీ నుంచి ఒక మంచి అప్డేట్ వచ్చింది. ఎటువంటి టెక్నాలజీ మ్యానుఫ్యాక్చరింగ్ కాబోతుందంటే దానివల్ల తేజస్, ఎంకే మరియు ఇతర మల్టీ లెవెల్ ఎయిర్ క్రాఫ్ట్స్లో స్వదేశీయత మరింత పెరగబోతుంది. తేజస్ ఎయిర్ క్రాఫ్ట్ యొక్క కార్బన్ స్ట్రక్చర్ అనేది మన దేశంలోనే తయారు చేస్తారు. కానీ దానికి కావాల్సిన రా మెటీరియల్ని మాత్రం రష్యా, ఉక్రెయిన్, యూరోప్ నుండి మనం ఇంపోర్ట్ చేసుకుంటున్నాం. కానీ ఇప్పుడు జరుగుతున్న రష్యా ఉక్రెయిన్ వార్ వల్ల ఈ ఇంపోర్ట్స్ మీద చాలా ఎక్కువ షార్టేజ్ వస్తుంది. అయితే ఇప్పటి వరకు కార్బన్ ఫైబర్ యొక్క మ్యానుఫ్యాక్చరింగ్ యూనిట్ మన దేశంలో ఒక్కటి కూడా లేదు. కానీ ఇప్పుడు ఇది మారబోతుంది. మన దేశ అవసరాలకే కాకుండా ఇకపై ఈ కార్బన్ ఫైబర్ని మనం ఎక్స్పోర్ట్ కూడా చేయబోతున్నాం. రిలయన్స్ ఇండస్ట్రీస్ మన దేశంలో మొట్టమొదటి మరియు ప్రపంచంలోనే అతిపెద్ద కార్బన్ ఫైబర్ ప్లాంట్ని 75,000 కోట్ల రూపాయలతో నిర్మించనుంది. ఈ ప్లాంట్ని గుజరాత్లో స్టార్ట్ చేయనున్నారు. స్టీల్తో కంపేర్ చేసుకుంటే ఈ కార్బన్ ఫైబర్ అనేది కాస్ట్ తక్కువ, వెయిట్ తక్కువ మరియు స్టీల్ కన్నా చాలా స్ట్రాంగ్గా ఉంటుంది. అందుకే అనేక సెక్టార్స్ లైక్ ఆటోమొబైల్స్, కన్స్ట్రక్షన్స్, మిలిటరీ సెక్టార్స్లో ఈ కార్బన్ ఫైబర్ని స్టీల్ రిప్లేస్మెంట్గా వాడుతున్నారు. సో ఇది మన దేశంకి చాలా క్రూషియల్ సెక్టార్ అనే చెప్పుకోవచ్చు. అంతేకాకుండా మేడ్ ఇన్ ఇండియా యాంటీ పొల్యూషన్ హెల్మెట్లో కూడా మనం చెప్పుకున్నాం కదండి. ఈ హెల్మెట్ బాడీని కార్బన్ ఫైబర్తో రీప్లేస్ చేయబోతున్నారు. ప్రస్తుతానికి దీని రా మెటీరియల్ని మనం ఇంపోర్ట్ చేసుకుంటున్నాం. కానీ ఇదంతా ఇప్పుడు మారబోతుంది. మనం ఎక్కువగా ఈ కార్బన్ ఫైబర్ని చైనా, జర్మనీ, యుఎస్ఏ, ఫ్రాన్స్, జపాన్ దేశాల నుండి ఇంపోర్ట్ చేసుకుంటున్నాం. ఇంచుమించు 40 నుండి 50 మిలియన్ల US$ మన ఫారెక్స్ రిజర్వ్ని కేవలం కార్బన్ ఫైబర్ ఇంపోర్ట్ చేసుకోవడానికే ఖర్చు చేసుకుంటున్నాం. దీనిలో 23% ఇంచుమించు $10 మిలియన్ మనం కేవలం చైనాకే ఖర్చు చేస్తున్నాం. కానీ ఇప్పుడు ఇదంతా మారబోతుంది. మేడ్ ఇన్ ఇండియా కార్బన్ ఫైబర్ మెటీరియల్ ఇకపై రాబోతుంది. ఫ్రెండ్స్, ఈ వీడియో నచ్చిందా? మరిన్ని మేడ్ ఇన్ ఇండియా అప్డేట్స్ కోసం ప్లీజ్ సబ్స్క్రైబ్ అండ్ సపోర్ట్ మీ. జై హింద్.